ไป ไป เอาไปคือเก่า พี่น้องเอ้ย แดด แดดมานี่ แดดฮ้อนอบอ้าว หลังจากที่ ตอนนี้ก็สวยเติบอยู่ได้ 9 โมงเกือบ 10 โมงเลย 10 โมงเลยแหละเนาะ 10 โมงยัง จากแล้วเวียกแล้วงาน มีงานบุญแจก แล้วก็ไปร่วมงานบุญแจกเพิ่นเรียบร้อย ลุงใหญ่ก็ทำหน้าที่ของลุงใหญ่เสร็จเรียบร้อย ตั้งกองบุญมายังเป็นเรียบร้อย แล้วก็ออกไปบาดนี้ นี่ไปนี่ยังบ่ได้ฮู้ว่ามีคนไปเด้ แต่ว่ามีแต่ว่าเขาทพแล้วเพิ่นไปนะ บ่ฮู้ว่าจักเพิ่นสิไปวังใด ก็ไปเลาะเบิ่งวังที่เคยไปแหละเนาะ ไปแถวๆ เคยไป อยู่เฮือนบ่ได้พี่น้องเอ้ย มันฮ้อน มันเนาะ มันแดด มันแดด มันฮ้อน ครับ เฮาก็ช่วงนี้ก็เครื่องของมันหยังก็แพง ราคามันหยังก็ขึ้น พุ่งคุ้นๆ ขึ้นเนาะ มีแต่ราคาแพงๆ เฮาก็ต้องไปหาอยู่หากินก่อน มาซอยจุนเจือครอบครัว หลังจากอยู่เฮือนเกือบครึ่งมื้อพู้นแหละเนาะ ตอนนี้ก็ 10 โมงกว่า ถือว่าได้รับลูกค้าหลายคนเติบแหละ ก็สิอยู่เฮือนเบิดมื้อก็เป็นไปบ่ได้ ต้องหาอยู่หากินนำ หาปูหาปลาคือเก่า พี่น้องเอ้ย มื้อนี้ออกไปสมทบกันกับหมู่พวกอยู่พุ้นแหละเนาะ แต่ยังบ่ฮู้ว่าเพิ่นไปวังใด เฮาก็สิไปเลาะเบิ่งแถวเคยไป บ่แม่นวังแดนกะวังหนังสือ เลาะไปแถวเนาะ มื้อนี้ก็สิปักหลักใส่วังแดนพุ้นแหละ ช่วงนี้เนาะ โอเคพี่น้อง จักจั่นฮ้องหลายแล้วบาดนี้ โอ้ โอ้ย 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 หาตังค์ก่อนเด้อบาดนี้ โอ้ อ้าว ป่าไม้ใหญ่เนาะ โอ้ จักจั่นฮ้อง โอ้ แถวนี้ สุดยอด สุดยอด ฮ้องตับๆ เลยนี่ อ๋อ นี่ โอ้ย นี่ ใกล้แล้ว ใกล้แล้ว นี่ ให้เพิ่นฮ้องหลายอีกก่อน จักมื้อก่อน ช่วงนี้กินปลาก่อน เดี๋ยวจะมาจัดการเพิ่น หากินตามฤดู ฤดูกาล ปลานี่กินทุกฤดู ปลานี่ ปลานี่กินทุกฤดูเลย มีให้กินตลอดเนาะ แต่พวกจักจั่นนี่ได้กินเดือน 4 ต่อเดือน 5 เดือน 4 นี่แหละ อีกบ่เฮิงก็เบิดไป เบิดนี่ ปลานี่กินตลอด ป่าไม้ใหญ่แถวนี้ เต็มทุ่งนาเพิ่น สิฮอดเลย แดดคักเนาะเฮ้ย มื้อนี้ ป๊าดเด้อ เหมาะเจาะเลยกับลงน้ำเนาะ หาปูหาปลากิน ซุ่มเย็นดีพี่น้องเอ้ย นี่ เข้ามาป่าไม้ใหญ่ เสียงจักจั่นฮ้องสนั่นอยู่ ก็คิดว่ายังบ่มีจักจั่นฮ้องเลย มาเบิ่งวังนี่แหละ สงสัยแต่วังเดียวนี้ มาเบิ่งกันว่าสิอยู่วังนี่บ่ โอ้ ป่าจักจั่นพี่น้องเอ้ย ฮ้องแล้ว เริ่มสิมีจักจั่นกินแล้ว กินตามฤดูกาลแล้วนี่ บ้านนอกบ้านนาเฮาหาอยู่หากินไปแบบนี้แหละ โอ้ย แม่นดีพุ้นน่ะ อยู่นี่ดี เออ บ่ วังดินด่าง เพิ่นมาสองคนเพิ่นนี่แหละ ทำหลายคนเสียงปากสนั่นอยู่แล้ว โอ้ย แห้งเบิดเลยพุ้น มีเสียงเลย แห้งเบิดแล้ว แท้บาดนี่ ตาย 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 ตางแล้วบาดนี่ มาแล้วบ่เห็นไผ เถียงที่เคยเอารถมาจอดนี่ก็บ่มีรถจักคัน ตาย ผิดนัดแล้วบาดนี่ ไปทางใดเด้ ย่างหาหมู่อีกแล้วอันนี้ ปกตินี่เพิ่นสิมาจอดอยู่เถียงนี้เนาะ รถจักร เป็นรถจักรรถไถ มาแล้วก็สิมาจอดอยู่นี่ มื้อนี้มิดสะม้อย บ่มีเห็นรถ แต่ว่าหนองน้ำก็สิอยู่แถวๆ นี้แหละ สิลงไปเบิ่ง ถ้าบ่มีแล้วก็แม่นสิได้กลับขึ้นไปทางเทิงพุ้น หาหมู่คือเก่า การตึกปลานี่ตึกผู้เดียวบ่ได้นะ มันต้องมีหมู่ โอ้ย กะเกียมคือเก่า มีหม้อ โอ้ย เงียบแต่ว่า เสร็จบาดนี้ อยู่วังแดนเด้อพี่น้องเอ้ย มาผู้เดียวมานี่ บ่ได้ฮู้ว่าไผมาเด้ ฮู้แต่ว่าเขาเฒ่าพ่อมาแล้ว บ่ ประมาณคนสองคนนี่แหละ ว่าสิมาสมทบกับเพิ่น มาฮอดเถียงนี่บัดบ่มีหยังบาดนี่ บ่เห็นไผ สิลงไปเบิ่งแถวนี้ก่อน คันบ่เห็นก็แม่นสิได้กลับคืน บ่ฮู้ว่าเพิ่นสิลงวังใด ติดต่อกันบ่ได้ บ่ได้โทรถามกัน เช้านี่ก็บ่ได้ถาม ฮู้แต่ว่าเพิ่นออกมา หากจักสิมาหม่องใด แล้วกันบาดนี้ เงียบปิด ตายตาย โอ้ มีคนบาดนี้ ไปลงใส่เด้นี่ โอ้ บ่มีอีหลีเด้ อยู่ดิ โอ้ คือสมอยแท้ มาจักคนนี่ โอ้ย เจ้าพ่อจะว่าสมอยอยู่ เออ ขี้คร้านเลยครับแบบนั้นนะ ตาย เอาใส่ปลาตัวนั้นเนาะ ไปแล้วแล้วบาดนี้ ยังบ่มีไผได้บ่ เออ ยังอยู่ดอกจ้ะ หากข้ามไปแล้วปลาน่ะติ ตัวนึงนะ ตัวใหญ่ ฮะ ไปตัวนึง ตัวใหญ่ ตัวน้อย เฉพาะตัวนึงสองตัว ตาย ไปขึ้นน่ะ ข้าม เนี่ยเขาว่าเอามองขึ้นสูงๆ เนี่ยเด้อว่ะ หาก็แล้วเวียกเขาก็ได้ ได้ ไปแล้วเนาะ ปลาค่อใหญ่ก็ข้ามเลย แล้วแหละ บ่ปวดแล้วบัดนี้ หลังจากกินข้าวแล้วเนาะ ตึกปลามาแล้วก็เฮ็ดอยู่เฮ็ดกิน บ่ได้ถ่ายทำซ้ำพี่น้องเอ้ย มันต้นโตก็เปียก เลยบ่ได้ถ่ายให้เบิ่งมื้อนี้ แกงปลา เมนูแกงปลา แล้วแกงแล้วก็กินอิ่มแล้ว ข้าวเหลือ จี่ก็จี่คือเก่าเลย จี่ก็จี่ใส่ถุงไว้ เพราะว่าถ้าเฮาปะไว้มันก็สิอันมดขึ้นนะ แถวนี้มันมดคันหลายเนาะ ปลานี่ปลาแมงจั่นพี่น้องเอ้ยนี่ เฮ้ย ไปติดแมงจั่นเนาะ มาป่านี่ว่าสวยแล้วมันก็บ่ได้ฮ้องเลย ตอนยังไงมาแต่ตอนเช้าแล้วป๊าด จั่นเสียงสนั่นอยู่แถวนี้ กับป่าไม้ก็สูงเนาะ เฮาต้องเฮ็ดไม้สาวมันสิยาวๆ แหน่หน่อยหนึ่ง มานี่ มันเป็นต้นไม้ยางบ่ ไม้ยาง ไม้กอก ไม้ยางปนนี่แหละนะ ไม้ทั่วไป แมงจั่นนี่หลายป่านี่เนาะ ให้มันฮ้องอีกจักหน่อย ตอนนี้มันยังฮ้องใหม่ มันเลยแห่นะ แห่แปลว่ามันยังบ่ให้เฮาติดเนาะ มาใกล้มันยังบินอยู่ แต่ตอนนี้เงียบไปแล้วนี่ แต่เฮาเดียวเบิ่งก็ยังเห็นอยู่เทิงๆ อย่างมัน จักจั่นฮ้อง เพราะว่ามันยังฮ้องบ่หลายเนาะ แต่ว่าป่านี่หลายพี่น้องเอ้ย ป่านี่นะ ได้อันนั้นก็อีกจักหน่อยเนาะ จั่งมาหาติดแมงจั่นเนาะ ช่วงนี้ยังหากินปูกินปลาไปก่อน โอเคพี่น้อง สิได้ลงไปหว่านต่อบัดนี้ หลังจากกินข้าวแล้วแหละเนาะ โอ้ เพิ่นหว่านแล้ว